সখা যে তোরটা উঠবা কেনে বলছে বাবু রে মোর ডাকা উঠবা কেনে বলছো শিওর উঠবে আগে উঠাতে মোর জীবন উঠাতে মোর জীবন মাই গো উঠ ধন রে উঠ ধন उठ गोमर चंपा फूलो एमा तुहे लाड़ा गेलो रे एमा तुहे लाड़ो गेलो ती काके उठो जो बिला मता कर से निनी के ओ अंधा का बाबू रे उठ गोमर चंपा फूलो एमा तुहे लाड़ा गेलो रे एमा तुहे लाड़ो गेलो कुले बसे दियो काचू मनो कुले बसे दियो काचू मनो कुले बसे दियो काचू मनो माई गो उठो धन रे उठो धन तो टिके दया नहीं गो तो टिके दया नहीं बाबरे आगो चती सुई चुका मई तो टिके दया नहीं गो तो टिके दया नहीं चारू हासी घारुची मोदनो चारू हासी घारुची मोदनो ওগো চারু আসি ঘাড়ুছি মদন মাই গো উঠো ধন রে উঠো ধন সখা এন্তাগরি যেতে উঠালে বি নি উঠন ডাইরেক্ট যাও কবাট পিট মাথা কর हाँ का के पिटबू कोबाट पिट मा नहीं नहीं कोबाट पिट मा जाऊं राधा माई ए बिला में डोल लाऊ छे एकला पिटवा लगी राधा माई ओनहार तो है जे बिला काना जे काहे जानबू रे काहे जानबू खा चियो तो आका से हाय हाय कुछ बोले बाबू आर पारे जो राधा माई आगे माई ए पिला कुकुर बो हाँ कुकुर उठ हाँ है बो हाँ इबा नीट नीट के धरी छे मते बा ती हले मुई काला डरबी ती डरू छे मते धरी छु देख ती उठ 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 माईटा की एर्राटा की देखबु जा भोकवा एर्राटा हितिला जिमा और माईटा हितिला पोलामा है जा रे बा जल्दी करी जा हाँ माई कुतनी देबो केनता जान लो ए पाछे छुआ मन कियो कियो पियो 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 करू केते पड़ छुआ और दसाई के 15 हेई छनबो बड़े माइटे हेई दिवासी ने पिला पाली को तो रोमा चौड़ा जाबो बाबू बोलिया जाबो तार कलर भी देखि देलु बोल
जे है कुकुर के देखी कर जदी डरी कर हमें पले जमा बोले माई घरे छी केनता पिलाटे बोलबे हमें डायरेक्ट उठाऊं आहा को जदंत पलंगर निद्रा खंडक भांगल किस्वरी ओहो रे আর কিসে ডাকুছ মনাম ধরি মনাম ধরি नाना राधिक मनाम कंसारी मनाम कंसारी को सखी मना नमक कंसारी এ ননি কে যে আজকে মাই গো বলি ডাকুছন জনে তাক না গাড়ি পত্রিক রে বলো ইটাইনর চোর বাঘ ধরে হেতিবে দেখু ধরে কেনা বেম রউথিলে হয় তিলাই তো ডর লাগছে তোমার দাবি ঘরে নাই না আর যো দেখি করে আইব যো আল মাল বুঝাই দেরে ভুসি দেবে দেখুথিব কিছু নাই করো যো হুম আগো বুঝালি কে বলে মতে পড়া ডর লাগছি যেন কি লমা জানাগো বাবু কা হলা গো কাকি হ্যাঁ বাবু বাবু বলাকে মতে ফির কাকি বলে লো হয় গো তুমি বাবু বলো বলে এটা মান্য কোকা কাকি মান্য কিনি হ্যাঁ মোর কাকি যে মোর কোকার কোনিয়া হেটা যে হাত বইছে ক্ষেত্র সে ভুলার কোনিয়া জানাগো পিলা ओ তুমি কেন আসছো বা তোমার না কানা গো पिला नागा पचरा ले जी চা পান টিকে দেবে তো না হেন্দা হলে পিলা সে চা পান নে হলে বিকিনি তোতে চাহা দেলে মতে খালি পান টিকে দউন তো সেটা কেননা কহ দা বতক ছাপতে দউন তো केते धर के भाऊ जो कथा ने पहला ना कहो না না কহলে যাই দেবে হয় হয় তোমার না কানা কো পিলা না মগলু আর মোর না নগলু যা কই দেব দেবা গুটে জুড়ে হ্যাঁ বাবু সে মগলু আর নগলু পরে পুন্না পানি থুয়াই জানলো হেটা নাই চলে তাকর ফোন না পত্রিক রে আসো बाबू के है आनी जो एक चीज तोर सत ना गले प्रकृति सत ना गले जाई सतता भर को हमू बोला पिला ना घाटू और मु किछि किछि नहीं रखि दे मन ना सब जा कर चाट जा कोई है बाबू से घाटू और चाटू पर आइ से हल धर घरु হেটা নাই কে পারেলো বলি তাকর অরিজিনাল না एक्चुअली সত না অরিজিনাল না পত্রিক রে আসো बाबू को एक्चुअली तुम्हारा प्रकृति सत कला तुम नजरटा मरारे अच्छे कि यारे अच्छे तमने अछि मन ने अच्छे मुई ने ठिया उठे मन नजर यारे नजर करछो तुमे अच्छा हो मोर ना बजरो छ मोर ना हला कृष्णचंद्र आ तमने 14 15 तमे केन आसी छ मी गोपपुर रहसे तमे जे मुई आ जा खबर पुरा रु हा जा खबर पुरा रु हेनु के आइनु का ना माखन तुली जे धरा मामा आ हेने जन्म हे गलु हां हां ना जमन हे बनी हती लागि माखन मुडिया बत ना खोपरू बसन भी मते खपरिया बसन भी हे बहु হ্যাঁ से माने ब्रेक गोपपुर कृष्णचंद्र भवा बने आसी जन आ तांकर सा परे 14 15 परे खपर पुरा आसी जन लो সতে কে যদি কৃষ্ণ আইছন আমি কথারে পত্রামা কহি পারবে না যত বনি পত্রিক রে আইব হ্যালো जे ना गो बाबू गो ओ बो तो कुमार बहु विश्वास नहीं करवा के कृष्णचंद्र भगवान भाई राखे हाँ, हाँ। और गुटे कथारे पचाऊ बोलु चन अच्छा हो पचरो अब कहि पारबो पचरो तो सते पारबो आगे पचरो नु आगो दादी हमें नहीं पारले तमे हाल तो पारबो हमें जिमु बेटी नहीं रोई वाह हो ননিলো হেনতা করে বিশ্বাস নাই করা যায় हाय যদি কৃষ্ণ হইতিবে বলে हाय সেই অর্জুনଙ୍କୁ যেতবেলে তাঙ্কর বিশ্বরূপ জনতা দেখাইଥିଲେ যুদ্ধ কলা টাইম রে কিংবা তাঙ্কু যেতবেলে বুঝাউଥିଲେ জ্ঞান দউଥିଲେ हाय সেই কৃষ্ণচন্দ্রଙ୍କର তাঙ্কর বিশ্বরূপ দেখরে যাই করি আমি বিশ্বাস করবা না গো ভুলা तका ননিলো तेरा तर तर ई विश्व रूप देखले हमको विश्वास कबो আর যদি আমার ভক্তিরে রহিলা কেন জনাকে ভক্তিরে অনুযায়ী কেন বিশ্ব রূপ দেখা যায় চিন্তা করে ভক্তি কর্ম গো মতে তপস্যা করো তপস্যা কর্ম ননিলো তপস্যা পরিক্রমা হে প্রভু কৃষ্ণচন্দ্র ভগবান তোমার বিশ্বরূপ দেখে দিও ভগবান প্রভু আমি মুক্তি হয়ে যাবো ভগবান প্রভু ले बहु गोरघड़ी चढ़चड़ी पोला लगा मोलु छे ई बारा केन छोड़ के एटा फोलसा बोटा बांधी छ ए ननी मैं भगवान को देखमा बोला के माने तो घिड़घिड़े दउचन पूरा काना जे भड़ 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 करू चले बनी चक्रर सब हकपटी खाई गला नखनी काना हटा हंता आउचे गो हां हां पिता चोकड़ा बेमार ए चक्र चोकड़ो चक्र ती कोही नहीं जाला नहीं कहबो ए विश्वास नहीं कबार के उल्टी जो जे बोले इधर से हक कप खाई गला न बोल
চক্র সুদর্শন চক্র আর হে বটটা কানা গো এটা মন্ধর গুরি মন্দরগিরি বো ভোকুয়ার বুয়া মন্দরগিরি এদেরকে মই টেকিথিনি চিনি আংটে ঠিক কহলু মন্ধর কাম বলু মন্দরগিরি মন্দরগিরি মন্ধর গুরি ওহো মন্দরগিরি পর্বত যেতবেলে সেই ইন্দ্র রাজা বর্ষা কলে 7 দিন 7 রাতি পর্যন্ত কৃষ্ণচন্দ্র যেতবেলে টেকিছিলে সেই গিরি গোবর্ধন পর্বতকে হেটা সেটা আর হে কলিয়াটা কানা গো হেটা ছুটটা এটা দাদা গোদা কি দোদাবো আর মতে কেন্দা সে পেন্টিং সালে দাদা বলছিলু তোতে কেন দোদা বইনি ই গোদা কি দোদা বইনি কা মতে বিশ্বাস নি কবার বড় গোদা ওজন কলাই কোয়াটার রখি দেছো ছোট গোদা ধরি গিয়ে আইছো আরে লালটা কানা গো অমরি ফুল পদ্ম ফুল ও জান হলে ফুলতে নাতে কেনতা সে এনতা হই যাউছে উপর কে টিকে মার কথা তল মুহা কেনতা হই যাউছে ধর্ম বলে এটা মহলি বলা ন কেতে বেলু ধর্ম সত্যি কয় নুনিলো নাইস মতে বিশ্বাস নাই লাগলা পচরামা কথাটি যদি ভগবান মানে যদি ধরি দিবে বলে অমরি ফুল মানে কেনা মহলি সিগা আগে অমরি ফুল বলি কেনতা খরা হচ্ছে কেনতা গরম হচ্ছে হে গরম মার্কে তো মহলি গলা খা গব তারপরে বার বর্ষি দানা বলা বেল কাটিকে উলুমে নুনিলো তাহলে পচরামা সত্যি নাই কা এ মোর পাবর bola আর চোকা ডোলা মন্দর ধর হরিনন্দ বোলা পত্রা মানে কা মামু গো পত্র উচা কহি পারবে কি নাকি সতে এ মোর পাপর বোলা চোকা ডোলা মন্দর ধর হরিনন্দ বোলা ভোলা চক্কা ডোলা মন্তর ধর হরিনন্দ বোলা মু জ্ঞান ভিকারি করুচি গুগারি মু জ্ঞান ভিকারি গো করুচি গুগারি দিও দিও গো জ্ঞান চাবি মালা চাবি জ্ঞানর চাবি হেন্তা কায় তোমারটা দরকার নাই ভগবান মানকটা দরকার এ মোর পাবর গোলা চোকা ডোলা মন্দর ধর করি নন্দ বোলা এ মোর পাবর গোলা চোকা ডোলা মন্দর ধর করি নন্দ বোলা বাবু গো আর যেবে তুম নাম হটে কৃষ্ণ কহ কি একটি গেছে পঞ্চ কৃষ্ণ যেবে তুম নাম হটে কৃষ্ণ কি আছে পঞ্চ কৃষ্ণ সে কি পঞ্চ কৃষ্ণ কাঙ্গি বাসস্থান সে কি পঞ্চ কৃষ্ণ কাঙ্গি বাসস্থান অধম বিপিন পচারিলা এবার ভাবর বোলা ওর খেরু পিলা মন্দর ধর করে বোলা বাবার ভোলা চক্কা ডোলা মন্দর ধর হরিনন্দ ভোলা ননিল ই কথা যদি বুঝে গিয়ে কহে দেবে বইলে ননিল ই কথা যদি বুঝে গিয়ে কহি দেবে বইলে তারপরে বিশ্বাস কর্মা সে পঞ্চ কৃষ্ণ যেন বলছন সে 5টা কৃষ্ণଙ୍କ নাম মানে কায় কায় না
सेतिर भितरु केन कृष्ण आसीचन केन पुराण रे प्रमाण अछि ताकर वासस्थान केन कहि देबे बोले तापर विश्वास करमा कहबे मोर बहुत जन कथरा पछराले हाँ। ई कथा दी कहबा बोले विश्वास लाबा नले विश्वास नहीं लागे गो এটা কহিলে জাগা গো हां गो নেলে বিশ্বাস নি কর আর এটা বিশ্বাস করলে ঘর কে নেব মতে ओए आगो कह तो জবাবটা পড়তে যে ধনী কিনে का कहले पंचकृष्ण अछन बोले से पंचकृष्ण मध्य से कृष्ण मंकर ना क्या क्या ना और तुम्हें केन कृष्ण आसी छ हमन के बोले कहि देले विश्वास करबे हाँ आ केन नेबे हाँ। आ केन पुराण थी प्रमाण छे कहबो नुला तमर दिने कहबालो मोर दिने हेबा आई जाऊ ने 10-15 दिन का बाबू रे ताहले कहि देमा আর গজগমনি মর গলাইরানি গো আর গজগমনি মর গলাইরানি মত করি দেখা তোর রোজা গো মত করি দেখা তোর রোজা এ তো কোনি কথা লাগে শুরুতারে তুই মোর ছাতির কলজা এত কলি কথা লাগে শুরুতা ভুসকি তুই মোর ছাতির কলজা তুই মোর কলি কথা লাগে সুরতা খড়খড়ি তুই মোর ছাতির ফুস ফুস ফুসকা মাগো মুই অলগা কানা কাছে রকত মাউসলে বল আবদরে মতে ফুসকা আমুসে মাগো জাতির পিলা দে তু কলজা পরে দলা আর কালা হবু তুই বাবরে আর গজগমনি মোর কে লাগি রানি আর গজগমনি মোর কে লাগি রানি মত করি দেখা তোর রোজা ওই মত করি দেখা তোর রোজা করে করি দেখা তোর রোজা এ তো কোনি কথা লাগে শুরুতা রে তুই মোর ছাতির কলজা এ তো কোনি কথা লাগে শুরুতা রে তুই মোর ছাতির কলজা बाबरे से पंचकृष्ण बासस्थान केनटा आ से पंचकृष्ण किए किए कहि देमा आका पृथ्वी पतय पवन आर आकाश ए पांच जन गो एवटई पंचकृष्ण सुनो तो कह तो सुनो बाबरे आका पृथ्वी पतय पवन आकाश ए पांच जन गो एवटई पंचकृष्ण पतय पवन आकाश पंच जन पंच कृष्ण आग 44 पटल ग प्रमाण रही आग 44 पटल ग प्रमाण रही धन पड़े सुनले लक्ष्मी मचाले धन पड़े सुनले लक्ष्मी मचा गो ये तो कहानी कथा लगे सुनता रहती और छातिर कोलो जा ये तो कहानी कथा लगे सुनता रहती और छातिर कोलो जा बाबू जदि मेढ़ी भेली मेढ़ी चोरे जाइथिबु आर मेढ़ी जदि मेढ़ी भेली जदि से बुढ़ी मेढ़ी पड़ी जे हजी जाइथिले जनता हसी मोर माउसीर अवस्था भी हंता होछ बाबू रे सखा से पंचकृष्ण वासस्थान कहि देमा आग सही पंचकृष्ण जानो आर सर्वभूत विद्यमान गो सर्वभूत विद्यमान सही पंचकृष्ण सर्वभूत विद्यमान गो सर्वभूत विद्यमान बाबू रे आग ज्ञानी मन सिना से कृष्ण को चिन्हिबे आग
আত্মজ্ঞানী মানে সিনা গ সে কৃষ্ণଙ୍କୁ চিহ্নিবে এটা লেখিছে বিপিন সুদামর দাদা রে এটা লেখিছে বিপিন সুদামর দাদা গো এ তোর কলি কথা লাগে সুরতরে তুই আমার ছাতির কলো যা এ তোর কলি কথা লাগে সুরতরে তুই আমার ছাতির কলো যা बहुत रे पिला के चिरभा न चल के जन्म उड़बुड़े है मोरी आउछे सुंदर पिला देखला टिके लुब लासी ना गो बाबरे सखा पृथ्वी आप तेज वायु आकाश यही पर हे पंचकृष्ण 46 पटले प्रमाण अच्छे हेला बेले कबाटटा खुलो बोल ए बो ए खोली देमी ए दिया खोली देओ नाई जी कहले जे पृथ्वी आप तेज वायु एवं आकाश इरा से 46 फुटल दिए बोले हाय गो आर भारी हंता बने कि 46 पटल मते सोतरे ना कह तो हां मिटिका बुझी ना पारे को बात जे दिनु ई जने वर्षा पानी जन धना ना का चढ़ चढ़ हाँ। हे दिनु टिके कर मुई ढो ढो हे जाई छे मारी हे जाई छे हाय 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 ते भाई दाले ठोकला है काने कान देखिया गुटे चापड़ दा किदरी पोली गो बुआ से दिन पर्दा फाटी गला वाला दिनु फाटी जाई छे बाबरे ताहले इटा हेला वाला कबाटटा खुलो नाई हेई पारे गो केनता गो केन पुराण रे प्रमाण दले की 46 पटल 46 पटल ननिलो कथा सुनो केनता ठकी आइचन जे हमर घर के पृथ्वी आप तेज वायु एवं आकाश इटा परे पंचकृष्ण हां हां हे पृथ्वी गुटे कृष्ण का नहीं से केनता गिरी हां पानी गुटे कृष्ण हां नहीं से पवन गुटे कृष्ण एटा भी कृष्ण मुई निकास नसी निश्वास ने सो कि निश्वास ने सो निकास हेटा नाइ हेई पारिले बनी हेटा गुटे पंचभूत जानि जो कि नहीं ओय गो मामू पंचभूत आजगी कहले पंचभूत हला केनता प्रकार जानिच आ राधा बोले सुन नंदन नंदन पंचकृष्ण गालु होई जानो आर पृथ्वी आपत्तय वायु आकाश पंचभूत परि शास्त्र प्रकाश जे जेबे करो विश्वास आर ब्रह्म निरूपण किटा है देखिबो आर ब्रह्म निरूपण आर फिटा है देखिबो आलम पटरे बाबू को चली गए गिरो हत्या राधिका बंचारे रे ठको ठकी ठकी करी करूछु ना तो केन छाबा खाली ठकु तो जी आर शोभा बेतु अटु चुरालम पट हलानी हला मेहाजी मेहाजी हलानी हला मनुष्य पिला मनुष्य समान कबो हमर घर के आइ तो रुबा तमर घर के आई चले जहां पर ता करबो तमर घर के आइ तो बोले हमको डरे देबा केनता नै डरामु आर काहि जानिबु शास्त्र ज्ञान तर्क जे सत्य हो जेबे अटु कृष्ण सत्य जदि कृष्ण बोले जानिच बोले कहो केन कृष्ण आई तो जे नहले दे बाट सीधा छाटे छाट पड़ी जी केन कृष्ण कोना कृष्ण होय छै हे कोना कृष्ण नहीं चले हमने ठीक पंच कृष्ण बुझाई कहिब ठीक पंच कृष्ण बुझाई कहिब आर दिन बंधु बाबू को जाई बती विपिन सत्य जदि तुम्हें कृष्ण चंद्र गो हाँ। आर ओरिजिनल कृष्ण चंद्र केनता तुम्हें आसीच जे हाँ। कुहर से पंच कृष्ण को ना ओरिजिनल टा कहो बाबरे ओरिजिनल पंचकृष्ण ना कह नेले सीधा बाटे बाटे बाट छाट पड़ी छै जो बोल छो जो हैं बाबरे हेता के और छड़मा बोल छो का कहि दमा हैं आ
আগ শুনে গো সয়নীতি পুছিলু যাহা গো আগ আদি কল্পর মু কহিবি তাহা আগ 162 পৃষ্ঠাକୁ ଦେଖିବୁ ସତେ আগ তরে তরে মানে সংশয় ଯିବୁ গে ধন্য শাস্ত্রে তুই আগ খোঁজলে পদ কামরু পাইবু আগ খোঁজলে পদ কামরু পাইবু সজনী গো সখিরা তোতে কহিবি বুঝাই কহিদেমা আগ যে কাল পৃথিবী হইছিল শূন্য কেই নଥିଲେ রে অনাদি ব্রহ্ম সে শূন্যবাসী জগন ত্রায়ন্তে জগময়ଙ୍କୁ স্বপ্ন গুপ্তে ভেটন্তে যে বিন্দু খসিণ তুরিতে আগ পঞ্চ ভাগ হই আদি মাতা গর্ভে আগ পঞ্চ ভাগ হই আদি মাতা গর্ভে সজনী রে সখিরা প্রবাসিলা ও দভূতে आदिमातांगर गर्भ के जदर पांच भाग है कि ब्रह्मटा जाइछे से आदिमातांगर गर्भर पांचटा कृष्ण जन्म हेले এটা নাই চলেব পাঁচটা কৃষ্ণ জন্ম হেলে नहीं चलता है পাঁচটা কৃষ্ণ যেন জন্ম হেলে हाँ हाँ তাকর নাম মানে কাই কাই না সেতির ভিতরু কেন কৃষ্ণ আইছ যে কহ মাপর খেড়ু মুসা ডাঙ্গুড়া ତାପରେ ସିଂହ ସିଟ কহ खेड़ो मूसा हमें पर खेड़ो भोसकी है कि पेररी है गले न खाला और पिला पिला देखो सिमिल बड़ी यार 10 बरस भी देखो तो बनता न এ তেরা মুড়ি খাই খাই কিরমি হয়ে গলা हाय हाय और तुम जे बटिया खाई के दी के पीछ के दलन কোন का बेटी का আরন বটিকা बाबरे सखा से कृष्ण मंगर ना कहि देमा आग विराट सुराट मुराट कृष्ण भकृष्ण भव कृष्ण बलियानो आदि माता गर्भ हेनु जन्म को आग मोटई भव कृष्ण आग अन्न कृष्ण मुहि गन्नु हे प्राण सही आग अन्न कृष्ण मुहि गन्नु हे खोला चाची बाबरे आर केते पचारु चुमर नामरा सजनी केते पचारु चुमर नामरा सजनी यार धणे अधम भी पिन बाबू हेला कि नहीं जे कबाटा खोलो बोल विराट सुराट मुराट कृष्ण भूकृष्ण भवकृष्ण माने ये भवकृष्ण है তুমি ভব কৃষ্ণ हाँ। আর हमारा কেন কৃষ্ণ बुझला ये कुत्ता कृष्ण है छे पहले कुकुर कृष्ण तुम्हें खतरा को यार ती गंधु जो पर यार हंता बोल छन जी बाबू रे हेला बोले कबाटा खोलो बोल ଏ ବାବୁ ଖୁଲି ଦେମି हे बाटा तो खेला एलो नी हेला जे ताको फुसले गुरी बटाई दमा अज्ञान कन्न कथा को जानिबु कहीं ଆଗ ବାବୁ हाँ ଯଦି ହେତେ ଜ୍ଞାନ ଥିତା ଗୋ ପहिले ପିଲାଇ ଶାଢୀ ପିନ୍ଧିକି ଫଦାକ ଫଦାକ ନାଚି ଖା एमा तुई मोर पक्के निया आके निया आबु बाबरे आग पर पुरुष को करा सरा और बाजार को नहीं भी कपसरा ओ कथा को भारी बड़ आग गाली करी कथा तुमर मुख्य पुरी अछि महाजी काना सुर पाबे मने छुआ बुधिरे माल लागबे और गाली कली कथा बले तुमर टीपी नाका पुरी करी अछि हमको महाजी बोलबो कि महाजी बोलछ ने ने महाजी जाति बुझ ଦୁର୍ବଳ ଲାଗଲା ଯଦି କେସ୍ କରୁ ବୋଲେ ହାଇ କୋର୍ଟ ତक ବି ପହଞ୍ଚିବା ବୁଝलो केस को का करबो ପାଣି କି ଠୁକା ଦେଲା फेंता आस आस बाबुर बुआ पखाल खाई तो फेन बोलबो तो କେସ୍ करे ତ ହଟାଇ ଗलो ମୋर ବାବୁ केनता ଚିନ୍ତା ଠୁକମା ତେଲ ଭିତରେ ବସେଇ କରି एंता कहछ बाबू रे आग स्वभाव तुनरी तो लज्जा नहीं ज्ञान कांड कथा जानिबु काहि आग पर पुरुष को करा सरा और बाजार को नहीं भी कपसरा रे कथा को भारी बड़ आग गाली कली कथा तुमर मुख्य पुरी अछि सजनी ने और स्वभाव न के भेछारो आग फुसकी आग पेचकी तुमर स्वभाव न के भेछारो बाबू
ଆମେ ହେଦେ କଥାଟେ ପଚରା ମାଇ କହ ଯଦି ଭଲ କେନକେ ପଲେ ପୁଲା ଭାଇଲିଟା ମାଇ ଘର ନି ହେଇକିରି ଅଲଗା କାର ଘର କେ ସମି ଆଇଥିମା ହେତୁ ଲାଗି ପଚରା बुआ ପଚରା ମା ଆର ଗପ ବନିତା ରେ ଗପ ବନିତା ଏ ମତେ କହିଦେ ମାଇ ତାର ଗୁପତାର କଥା ଗো ଏ ମତେ କହିଦେ ମାଇ ତାର ଭିତରି କଥା ଗପ ବନିତା গো গপ বনিতা মতে কহিলে মাঝি তোর উপরির কথা গো গোপালি বনিতা আগলতা কহিদে বাবুরে আর গপ বনিতা রে গপ বনিতা গপ বনিতা গপ বনিতা এ মতে কহিদে মাই তার গুপতার কথা গো এ মতে কহিদে মাই তার গুপতার কথা গপ বনিতা রে গপ বনিতা কৃষ্ণ পচারিল আর কহিলি সব শুনিল রে কহিলি সব শুনিল পঞ্চকৃষ্ণ পচারিল কহিদেলি সব শুনিল গো কহিদেলি সব শুনিল এ মতে এবে কহ প্রিয় রাধার বারতা গো এ মতে এবে কহ ভুসকি প্রিয় রাধার বারতা গপ বনিতা গো গপ বনিতা ঠিক প্রিয় রাধার কথা আর কমতে রসলতা রে কমতে রসলতা আরে সখানি হেবার তোরটা নি হে পারুছে বলে হাতকিরে রখি দিতা বা চলবা হ্যাঁ আগত্রীয় রাধা কথা ঝটতি আর কহমতে পেরি পেটি গো কহমতে পেরি পেটি বাবরে নেই কহেলে কবার তোর খোলা হেন্তা চটনি টিকে পড়ছি আমার আড়ু নেই কহেলে কবার তোর খোলা রে গুপর নবছলা রে গুপর নবছলা বাবুরে মোর মাই হরে তো আমকো পঞ্চকৃষ্ণ কথা পচরে থে কহিদে না হেলে প্রিয় রাধা কে কাকে কহে সে তিনটা রাধা সে প্রিয় রাধার বিষয় আমকো কহেলে আমি বিশ্বাস কমাই এটা মাই হরে অছন বলি করি ননিল ও কইলা এ মতে চিন্তা পছই গলা নো চিন্তা কাই করছ মুই থিলে কেনতা করমা আমি পত্রালাম 5টা কৃষ্ণর কথা হয় যে আমকু ফের পত্রাইতম সে 3টা রাধা কে আর তাকর নাম মানে কাকা না বলি কই তিলা চিন্তা কর মুই থিলে কই দেখো নালে মুই আছে তেনা দেখো দেনা হেটা বড়ি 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 দেখো ননিল তাহলে কই দে মানে কা আর পুরনি বন্ধর পানি কলা টর আর যমুনা ঘাটর পানি দিশা ঝলম লোক মোর বাপ ধন রে মোশ্যাম ঘন গো তুমি জানি কেতে তো পচার কানা গো আমার ননির শাড়ি নাই গো হেলানো আমি সিলাই কলিও ন
হেন্তা কা আর পুরুনি বন্ধন কলা টর টর গো আর যমুনা ঘাটর পানি দিতে চল বলমা এমর বাপ ধন রে চাম ঘন গো জানি জানি কেতে তো পচার এমর বাপ ধন রে চাম ঘন গো তু ফির যায় না মুরালি ধর নীল কহেমা সে ত্রিয় রাধা কেনটা যে আর ত্রিয় রাধা কথা শুন বাবু বা সতর যতম জান আর ত্রিয় রাধা কথা শুন तुम जानो আর পড়তরে ব্রহ্ম তত্ত্ব সার ময়নাগর নাগর ময়নাগর আর পড়তরে ব্রহ্ম তত্ত্ব সার ময়নাগর নাগর ময়নাগর এমর বাপ ধনরে শ্যাম ঘন গো জানি জানি কেতে তো পচার এমর বাপ ধনরে শ্যাম ঘন গো ফিজান উড়ালি ধরা তারপরে লেবানি সে 17 রজ আর তম যে আর 17 রজ তম তিনি বাবু বাতিয়া রাধা নামে গণি আর 17 রজ তম তিনি নামে গনি আর অসম বিপিন জনে করম নাগর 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 আর অসম বিপিন জনে করম নাগর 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 এমর বাপ ধনরে শ্যাম ঘন গো তুমি জানি জানি কেতে তো পচার এমর বাপ ধনরে শ্যাম ঘন গো তুমি ফিজার উড়ালি ধরা এননি তোর হরি কধরু থিলাগা হেন্তা কা হেলানো যে এননি সত রজ আর তম ইটা হচ্ছেন তিনটা রাধা কিংবা ত্রিয় রাধা ব্রহ্মতত্ত্ব সারর বি প্রমাণ আছে আর যো কহি দেব যো ফিরি যাবে যো বাবা সত রজ তম এটা তিনটা রাধা ত্রিয় রাধা এটা সে ব্রহ্ম তত্ত্ব সাররে প্রমাণ আছে বাবু হেলা বলে যো বা ফিরি যা লুকে বাকে দেখলে কাম পিলা সত রজ আর তম এটা তিনটা রাধা হ্যাঁ গো। আমকো প্রমাণ দউছন হ্যাঁ কেন পুরাণ বইল ব্রহ্মতত্ত্ব সাররে আছে ব্রহ্ম তত্ত্ব সাররে প্রমাণ আছে সালরে নসে সাররে বইল বাবুরে সেই ব্রহ্মতত্ত্ব সাররে যেন প্রমাণ দেইছন সত রজ আর তম হেডা নি হয়ে কাঁ খালা নাই কই কারণটা নি হয়ে কাঁ খালা কহ তো বাবুরে মুই তো পিলা হাতা তা
সত রজ তম মানে শুনবার তালে রাধা বলি তুমি এটা তো শুনেছো কাহিনী হয়ে জানছ আগ শ্রীকৃষ্ণ বলতে তুই পাগলি হেলু আগ তিনি তত্ত্ব কত্রিয় রাধা বইলু আগ ব্রহ্ম তত্ত্ব সরল দেখাও মতে আরে বেচালি তোর জ্ঞান কেতে সত্য রজতম জানো আগ এই তিনি জনক শরীর ত্রিগুণ হে সত্য রজতম শরীর গোটে ত্রিগুণ হেটা হেটাকে রাধা বলি আমাকে প্রমাণ দউছন কেনতা হবা বাবু রে আগ এই তিনি জনক শরীর ত্রিগুণ আর দেখো নরসিংহ পুরাণ সজনী দেখো নরসিংহ পুরাণ সজনী আর লেখে অথম বিপিন এমতে নেই কর গুপাগুলা এমতে নেই কর গুপাগুলা গো গুপ নবছলা রে গুপ নবছলা এমতে নেই কর গুপাগুলা এমতে নেই কর গুপাগুলা রে গুপর নবছলা রে গুপর নবছলা বাবরে আগ সতর অবতম জান প্রিয় রাধা নুহে গো ধন মাই প্রিয় রাধা নুহে গো ধন এ সতর অবতম জান প্রিয় রাধা নুহে গো ধন প্রিয় রাধা নুহে গো ধন নেই কহলে কোবার তর খোলা নেই কহলে কোবার তর খোলা রে গুপর নবছর না গো গুপর নবছর না বাবরে সত্য রজতম এই তিনটাকে ছাড়ি করি যদি জানিছন বলে কহ আর নেই জানি বলে কবারটা খুলি দেব বল হ্যাঁ আমার থে অন্ডা নেই দেবার আমার রাধা অন্ডা নেই দেবা পারে গে নলিলে কেনতা করমালে বনি অরিজিনালটা কহ বলিছন তাহলে কহি দেবা নাই কা আর প্রিয় রাধা কথা শুনো মাধব রাধা বৃন্দাবতী রুক্মিণী ভাব আর পদ্ম পুষ্পর মু জন্ম খেলি আর বৃষ ফানু ঘরে যাই বসিরি যে আর চঞ্চলা মোহরি মাতা আর মারুচি মাখেন্দ্র মোর পে নিকুমর আর মারুচি মাখেন্দ্র মোর নিকুমর আর রাধা নামতে মোর চক ধর গো হরি ভক্ত সমাচার গোটে রাধা কলে হলে 2 নম্বর কি জানিছ আর দ্বিতীয় রাধাটা বৃন্দাবতী রাধা কৃষ্ণ বিভাবেলি রখিছি আর বৃন্দাবনের মু করিছি বাস রাধাঙ্ক দ্বিতীয় অংশ যে রাধা চন্দ্র সেনা আর বিভাগ হই করি আনন্দে অছই আর বিভাগ হই করি আনন্দে অছই আর দীনবন্ধু আর এটা ব্রহ্ম বৈভর্ত সূচনা ননিল রাধা এবং বৃন্দাবতী তো গলে 3 নম্বরে কে জানিছ আর গোপ ছাড়ি কৃষ্ণ মথুরা গলে 6 বর্ষ রহি দ্বারিকা গো মিলে
কৃষ্ণ বিনা রাধা কাতর খেলে রুক্মিণীর উপরে জন্ম গেলে যে রাধা কহিলে রুক্মিণী রাধা বৃন্দাবতী এবং রুক্মিণী আর তেণু ত্রিয় রাধা ମାନଙ୍କୁ কহি আর তেণু ত্রিয় রাধা ମାନଙ୍କୁ কহি আর ভাবগ্রাহী আর তোমার সন্দেহ গহলা কি নাই ননিল দুই তিনটা পুরাণ তো প্রমাণ দিয়া হলা রাধা বৃন্দাবতী এবং রুক্মিণী এটা হউছন তিনটা রাধা কিংবা ত্রিয় রাধা আর যো কহি দেব যে ফিরি যাবে আর বেশি নাটক নাই করবে আমার ঘরে আয় বাবু গো হ্যাঁ আজি দেখো পিলা জেনতা সন্দাই রামকু ছাড়ি দিও নাই জলদি জিমু না কাহি যাব আমর গা হ্যাঁ আমর গা গো আগো মই সর পানিটা তোমার ঘর বলি কি মোর মাই ঘর ঘর বলি হেদে জাননি আর জাতি ন পরে और भी निश्वास नहीं पड़वा कृष्णचंद्र भगवान बनी मोर फोन जा इतरे कते बेले फिरी जाते न ते हिनिस्ता हटटा नहीं करती कना एते लुको नाही हिनिस्ता हटटा नहीं करतो कते बेले फिरतो न आमे तमे जदी हतकी विचार को तो हमर भंजा बछरा डे छ राती रे का हलागा बोली करी मते कोबाट खोली करी चाह पान केते काना प्रकार देखि दुआ करे खोय खोआ के मते रखी दी तो हेदी जे कोबाट खुला जन बोलुछ हे राती रे तुमको ढुकाले का बोलबे लुके बाके मागो तार मुनसो राई नर केन केन पिला मान को ढुको जन बोलबे तमर ध्यान ला शरम तिखरी न निजर भंजा के केनता कथा बार्ता कहू छी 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 ए ननी पोतरा मा आजी कथा रे छाड़ू নাই ओए नी छाड़ू आजी নাই का যে হাতে দেখবো সঙ্গে সঙ্গ পলাবি पचरो আর কাহুয়া এবে কুঞ্জ বিগারি মাঙা फोटा साट पिंधी करी वाला साट फाटी जे गासे हेती लागि पजारा दोरी पाले गुटे खाते ओरे ओरे देखो तो ठीक है आगो एड़कियर की जना मुई देखि ना थाई खापी है थिरा देखो हाय ओरे तो ठीक है हे पेंट भी फाटी बाकी जानी हाय चेक चेक करी आसो टमाटा पर फोटा है छे क्या आइचे गो एटा एटा डिजाइन गो ए सुता नहीं हला कोपड़ा नहीं हला ये हटा के ना जुजुड़े ने दे दे छोने नोनीले ताले पत्रा बनाई का और का हुआ ए पे कुंज बिगाजी मांगा बाबा बिनतिया बरी अगर बहादुरी का मिसाजी गो बाबा बिनतिया बरी का हुआ ए पे कुंज बिगाजी मांगा बाबा बिनतिया बरी ताकर बहादुरी का मिसाजी गो बाबा बिनतिया बरी ताकर बहादुरी मुड़ा गहले परिवार मुड़ा गहले परिवार मुड़ा गहले पड़ी मुई तो नारी दर मुगाते पारी मां बाबा बिनतिया बरी काहुआए पे कुंजा बिगाजी मां बाबा बिनतिया बरी যদি কৃষ্ণ গুটে কথারে পত্র হইছে নাই কা আর যদি তুমি কুঞ্জ বিগারি গো আর কহ কুঞ্জ ঘর তিয়ারি মা কহ কুঞ্জ ঘর তিয়ারি যদি তুমি কুঞ্জ বিগারি মা আর কহ কুঞ্জ ঘর তিয়ারি গো কহ কুঞ্জ ঘর তিয়ারি কেতে দিন পস্ত সে কুঞ্জর স্তরী বাসি কুঞ্জর স্তরী ননিল সে অনল কুঞ্জ যে নির্মাণ হইতিলা সে তার লম্বা কেতে থিলা তার চৌড়া কেতে থিলা তারপরে লবনি আর সেনে কি গেলে ঝম্পা চাজি গো বাবা বিনতিয়া হরিয়ে কাহুয়াए पे कुछ
যাবে গাড়ি মা বাবা বিনতি করে তারপরে লবণী আর কে খেলে কুঞ্জর বেলগাম এই কথাটা লাগুছে কোড়া গো এই কথাটা লাগুছে কোড়া কে খেলে কুঞ্জর বেলগাম এই কথাটা লাগুছে কোড়া গো এই কথাটা লাগুছে কোড়া কেতে গটি বাটো কেতে তার কোবাটো কেতে গটি বাটো কেতে তার কোবাটো আর তো হিকি গেলে চম্পা ঝরি মা বাবা বিনতিয়া হরি কেতে থিরা কোবাটোর গলি গো বাবা বিনতিয়া হরি তারপরে লবণী যেতে বেলে ঘর দুয়ার বনা হাসি পাটি চন খারুয়া বতা তো দিয়া হাসি সেটা ফের পতনামা আর কে খেলে তারুয়া বতা গো আসলে ঠিক বড়ে লাগে তাও আসলে ঠিক ভাই লাগতা আর কে খেলে তারুয়া বতা মা लगता के गेले पाटी मुड़े गए पिटी मुड़े गए पिटी मर मुड़े गए पिटी মাগোর কি পাটি বালদার কানা রহেবা ফাটি ফুটা গলে রকম ভারী পুরা লো বহু এটা 70 পাটি কা গোছর পাটি কে লুহার পাটি কা যে পিটি হবা কেনা সে পাটি কেন পাটি বলিতে জানিছ সেই ভগবান কর স্বরূপ পাটি যদি টিকে ছোটে হেতা বলে কি পিটি হেতা বলে টিকে স্পর্শ হেতা বলে লবনি মূর্খ বিপিন পরে যাতে তলি মা বাবা বিনতিয়া হরি কাকু আই পে কুঞ্জ বিকাদি মা বাবা বিনতিয়া হরি ননিল গুটে কথা কানা জানিছ মাগা কথা লো ইহাতে যদি নাই পলালে বলে দেখব মুহ কান মুড়ি করি পতরামি ঘরতে বনা হলে জায়গা জানি করি বনা হাসি তো জায়গা বাসি কই জায়গা দেখে করা আছে তারপরে তার নিহি খুলা হাসি পহেলা নাইকা তারপরে ইটা জুড়া হাসি আর বি সবু জাতকর হাসি হেলা যেতেবেলে সে রাধা কৃষ্ণঙ্কর অনল কুঞ্জ যেতেবেলে নির্মাণ হইতিলা সেটা কেন জায়গারে বনা হইতিলা সে ভূমির না কানা যেন জায়গারে বনা হইতিলা সে নিহি যেন হইতিলে কি হইতিলে ইটা জুড়া হইতিলা সে ইটা কি হইতিলে তার পাউচ কেতরা পড়িতিলা পিঢ়া কেতরা পড়িতিলা কেতে লম্বা থিলা কেতে চৌড়া থিলা জরি ঝম্পা কি হইতিলে উপরে কানা ছোঁয়া হইতিলা পাট কেতরা থিলা কোবাট কেতরা লাগিতিলা সেতির চাবি কেন চাবিরে খুলুতুলা তার জগুয়ালি কে খেলে কহ আগাও আর ল্যাট্রিন বাথরুম বি কেতরা কহ কে ঝাড়া বসতিলে মরি গরি বলে হাওয়া কাই খাদি কেন তার বাপ করছ আমার ঘর কে খাই যাচ্ছ তুই ঝাড়া লাগলা নাই লাগ ভাই হাতে না বো ই কথা নি কানা শুনিয়া টিকে পহলা আর যাবু একলা কেন ছাড়ি গিয়ে যারছু আর গোটে কথা কও সে পাটি জন খা কে কে হইতিলে কহবা আর কোন কথা জানছ বলে কহ শেষে যেতে লদি দেলন তো আমার গাঁ তো গোলে বিনি সরি
हैं ए पिला अब तोते साहस करी मैं आई पिला मत एकला डर लागसी हय हापरीटे अच्छे कि निदेले हापरी का करसु आ तोते का हाथ की कोना लागु छे मुई तो कहू जे आरु बाबू कहमा शेयर कहमा बाकी गोनु थारे हिसाब करके फेनाम को देबो बोल कने गो इटा गनु तो फिर हिसाब करके फिर हां हम सब सुनु च कहो हेला गुट गुट कर सब कहबार कथा गुट्टे गुट्टे करे सब कहि दे कहि दे बिला कहि दियो से कुño केनटा हां एदे इटा लम्बा चौड़ा केते रोमा तोरा 15 बाय 15 ई कुñar कथा नै कहबार मुई से राधा कृष्ण कर अनल कुंज तुला मते झड़ा लाग हे बाबू रे र चेष्टा करमा नेकिनी खाली तिमर पछा था खाली हां जेंटा नहीं जानबी ती बते दे मते बरे ती आगो कहि देस ने झाड़ा लागुतला पलौ दिलु बाबू रे ताले कहि देमा आकाश श्री कृष्ण बंती को नारी रत्न शस्त्र दलग कुंज निर्माण अनामिका भूमि खंडी हेतिला से भूमि ना काना बोलतो अनामिका आगो अनामिका भूमि खंडी हेतिला आगो परम ईश्वर ने संचरिला ये कर्म नाम एटा तो ही आगो जति रूप कलागो हे तीन रूप को सजनी को ए हमें जतन लगानु ताकू से कुंज केते उसार थिला केते लंबा थिला बोलछो आगो कुंजस्थली 8 जन उसार उच्चटी 18 जन तार उदयस्त तही मेरे तुलिया सतत्र तया उत्तर भरुआ गद्दा पर क्वालिटी जानो आगो दक्षिण रे खंबग होई प्राण धन सजनी रे आर पता होई अछि कान पारिक सुनु थबल आगो छड़मुखी ब्रह्मा मान बसी अष्टमुखी ब्रह्मा गौरा पड़ी दशमुखी ब्रह्मा होई बाटी शतमुखी ब्रह्मा स्तंभ चौकी आगो चारि कवि वज्र कंटा आगो चारि पंडित टिको होई पानी पाटी सजनी को सखीरे स्वर्ग जेते झरी झंपा आगो सहस्रमुखी ब्रह्मा गो चौकारंब 64 ऋषि को कुंजर खंब आगो चारि धाम तही कुंजर कांत आगो चारि नम सत दिश प्रघट गो पिंडा कोठा मान सुन आगो नगांति जुगांति गो सिद्धांति वेदांति सजनी रे खेला की नहीं गो होएगा मर भोस की नहीं काबल ताके हाल के खुला गो होएगा हमर का माजी बाबू रे पहला हला का पचरा हेलो नन्नी कोनिता कुत्ता हेला भाल ये पागो मामू नहीं है पाला कुत्ता टमाटा नहीं हला ताकोटा हला तो बाबू कुत्ता आइते गाते तो खेला सुनाई रोई जे बाबू कबाटा खोलो नहीं पारे नहीं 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 को हेपा टोटली नहीं सिहर हेबा जी बाबू रे आमे कथा रे बजरामा ठोकी देम यो बुगे जिबे हदे देखनु कोताटे कोला दस हसी गम दालसी तिनी हसबो को पूरा पेतन भलिया दिचु के काली से कोला मा करनी से बरा सरे नीचे लगा चढ़ी बाबू रे कथाटा कोला दस हसी गम दालसी मर्दल मत पाउछे बाबू मोर माउसिर मर्दल के बजा तोटा थौ
বাবুরে আমি পচরামা কথাটা কলা দশ হসি গো মদালসি এ কথাটা কলা দশ হসি গো মদালসি তুমি মোর জীবন ঠানো বেশি ওয়ে গো মাগি তুমি মোর জীবন ঠানো বেশি ওয়ে গো ধন ওয়ে গো রানী তুমি মোর জীবন ঠানো বেশি গোটে কথাটে আগ মামর চাষদা গো মোর মামু চন্দ্রসেনা আর মোর মামুকে বিয়া হেলো বলি মাই বল সিনা আগো মাইকে মাই না বলো কেন বহু বলতো নে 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 যদি বি মোর বলরাম দাদা বিয়া হইতিতা মিকা কাকি বলতিতি কা বহুত বাল বলতিতি আমি কাম করতে যাচ্ছো বাহু এ বাহু বাহু যদি আমার বলরাম দাদা কে মোর বিয়া হইতিলে বহু বলতিতি মোর মামুকে বিয়া হেলো বলি तुमको माई बोलू छे हेले माई भंजा भितर गुटे कथाटी अछि কানা আছে গো केड़े नी केड़े भितरिया कथा अछि কানাই কহ তো आग मामर चासता गो আর মোর মামু চন্দ্রসেনা আর মোর মামু কে বিয়া হেলো বলি মাই বল সিনা বুঝলি আকে কহ তো হেলে মোর বহেন হেলো কান্তা কলি বোঝা বুঝি হেলে নয় মানে বোঝা হেনি ন আর মাইকে তুমি বহেন বলিছো ইতার মতি কথা কেবে হইতিনা কেবে হইছিল আমি তো রাধা কৃষ্ণ বিশ্ব ব্রহ্মাণ্ড জানিছে মাই ভঞ্জা বলি করি ই মাই ভঞ্জা কেবে ফেনে ভাই বহেন হইতিনা তা কহবো এ পাতমা ভাই বহন पर হইছিল হ্যাঁ বলে আমা पर কেবে আমারে আমি পছা যাই আমাদের ভাই বহন গা হামা बाबू रे सखा ए मोर बहन लो कांता कली इ मते कहसी हसी गो मोर तासा पेटी আমা पर खड़े मुसा ए मते कहसी हसी गो मोर ওরে পাটি जोनो ना हेला जोने एक बार मोर जोन कहनी आरे पले नहीं पारो और तुम्हें मोर जीवन ठानो बेसी ओए गो मागी तुम्हें मोर जीवन ठानो बेसी ओए गो धनो तुम्हें मोर जीवन ठानो बेसी यारा यारा तुई यारा बुड़बुड़ी है जो हेमंकर भीतर के तुई कहीं बाबू रे एता काना पटाबो खोए खसु एंटा भखवा कुकुर खसु है जे बाबू रे इटा तो राधा कृष्ण माई भंजा केबे भाई बहन हला कहबो आर गुटे फेन पचरो छे आग तमे और मुई को दिने बिहाई थिना আর কহ দিন কান্তা করি ফেন ভাই বহেন হেনা দেখো গো পেলো না হেলা কথা আমার খাই নেহলা কথা তোমারটা শিরমুখনি আর আমি কহলে ভেদলা বলে কাম বলবা মতে আমি দিনটা বিহাই দিনা কহ হ্যাঁ বলো এ বউ কেবে হেলো সে ছুয়া বেলার কথা ছুয়া বেলার কথা মোর কান্তা করিয়া তো আছে হেটা বাবু পহলা আমি বিহাই দিনি হেলা হ্যাঁ বাল্যকাল রে বেদ ব্রহ্মা আসিকি রাধা কৃষ্ণকে বিবাহ করে দিয়েছিলি হেলা মন ফেন ছাড়ি হেই করি চন্দ্রসেনা নিকে গলি না না কথা আমার খালি কহুছো হ্যাঁ বিয়া আইছিল যে বাল্যকাল রে সেটা বাল্য বিবাহ হইতিনু হ্যাঁ হ্যাঁ বাবু রে আমি বাল্য বিবাহ হইতিনু হেলে সে বাল্য বিবাহ রে আমি স্ত্রী পুরুষ মুই যদি বিবাহ হেনি বলে কা বলবি बाबू रे मान्य रे मो स्त्री हेले तो महजे मनुष्य भितर केंता करी फेना में फेन भाई बहन है ना हटा भी कहबो बाबू रे अरे पत्र पत्र कहबो इटा अरे सूत्र सूत्र कहबो इटा ओ बुको जेबू का करी रे मई मैकना जोड़े घरे अचन बोले उत्पत्तिया नहीं हेबार नेहला मई है स्काईलाइट बाटे कॉलेज बाल्लो तार बापा हेंता नाय गो मामू तमरा ताला भीतर में गोली जी बाल्लू बाबू रे अरे पत्र पत्र कहबो इटा अरे सूत्र सूत्र कहबो इटा विपिन लखा बेटी जसी गमर मोदालसी विपिन लखा बेटी जसी गमर मोदालसी
ভালোবাসে তুমি মোর জীবন ঠানো বেশি হয়ে গো ধনব হয়ে গো রানী হয়ে গো ছেবরি হয়ে গো খুনুড়ি তুমি মোর জীবন ঠানো বেশি बाबूरे आमे तो राधा कृष्ण केन्ता करी भाई बहन हनु कहबे आमे तो स्त्री पुरुष ही दिनु फेन केन्ता करी भाई बहन हनु ई कथा कहर कबाट खोलो बोल देखबू जा झिम झाल झिमझिमे देवानो हां हां चिना गो हमर घर कास के हम खाली प्रश्न पत्र देबे केना तमर घर केना हमर घर एटा हमर भी घर तमर केना घर लागो म चदर सने बाबू घर घर के मरे गला न गो के तमर हन मामू आरो छे बोल जो सते मरी गले कागो इथरा बुलेट 3 पैकेट लागला गो 3 पैकेट बुलेट जे तमर बहु लाख चोरी नहीं पकाबार जे जदी मन मामू मरी गले बोले मीना बजार पुरी से लोगई दे छ नाइ हां मीना बजार रे पुरा खत्म मर जाउ छे बाबूरे ई कथा कहर कबाटा खोलाबल हमर बाके सोम्यानी न देखो ताहले कहि दे माने का जुगी था ना जी बरगड़ा के जीव सते कहे मा आगो नंद सत नटना करो अरे नटना करो गो नटना करो कहे मा ताहले नाइ का আর নন্দ সুত নটনা গর নটনা গর নটনা গর আর নন্দ সুত নটনা গর নটনা গর নটনা গর আর তুমি শুনি যাও তোমার উত্তর নন্দ সুত নটনা গর শ্যাম বন্ধু মনে গর তুমি শুনি যাও তোমার উত্তর নন্দ সুত নটনা গর শ্যাম বন্ধু মুরলী হর पानी पियाबो हेंता का हेले केन समय रे कथारे पत्रे जन जानी चलबनी तो केड़े हाई मारू से आर सृष्टि शून्य मोया बेले आदि होना दीजे तिरे गो आदि होना दीजे तिरे सृष्टि शून्य मोया बेले आदि होना दीजे तिरे गो आदि होना दीजे तिरे सही आदि माता सृष्टि रो कारिणी सही आदि माता सृष्टि रो कारिणी ननिलो से तो जोग माया रूपरे तो विख्यात हेले तांकर नाम चर्चित हला हेले आर जोग माया कोले जोग बगी गला केते जोग गो बगी गला केते जोग जोग माया कोले जोग बगी गला केते जोग गो बगी गला केते जोग मामगो सेई मा जोग माया जते बेले जोग जोग धरि तपस्या कले किंबा जोग कले आर अनादिन को देखो आसन कंपिला अनादिन को आसन थर हर हे कंपमान छाड़ी गला तार परे ए देखो ब्रह्म खसी गला सदातिकार ए देखो ब्रह्म खसी गला सदातिकार संतोषन सना कर श्याम बंधु मुरली हर ए तुमे सुनी जतु मारुतन संतोषन सना कर श्याम बंधु मुरली हर
অনাদিঙ্কর ব্রহ্মবিন্দু যেন আসলা খসি পড়লা কেনে রহলা সে ব্রহ্মবিন্দু জানিছ মা কেনেলা সেই আদি মাতাঙ্কর হস্তরে যেতেবেলে পড়ি যাইছে ভক্ষণ করে যাইছন যেতেবেলে সে ব্রহ্মকু যেতেবেলে খাই দেইছন গর্ভবতী হয়ে যাইছন যেতেবেলে গর্ভবতী খেলি লবনি দুইটা সন্তান জন্ম হইতিলে গোটিয়ে পুଅ কিংবা গোটিয়ে ঝিও সেমানে কি জানিছ আর সেই রাধা কৃষ্ণ বেনি মনরে ভাই ভৌণী গো মনরে ভাই ভৌণী সেই রাধা কৃষ্ণ বেনি মনরে ভাই ভৌণী গো মনরে ভাই ভৌণী করে সবই ভূতি দেখো তিরুপতি করে সবই ভূতি দেখো তিরুপতি আর ইটা পদ জড়ি লেখে বিপিন জল এইটা পদ জড়ি লেখে বিপিন জল নন্দ সুত নন্দনাগর তবে চুরি যাত্রা মধুকরা নন্দ সুত নন্দনাগর শ্যাম বন্ধু মুরলী ধরা ননিলিয়া ইহা দেখলা বলে ফিরি যাবে জ বাবু গো কহেব চালা হলান সকাল পালানো হ্যাঁ সত্য নাই জ देखो सजन देखो गो माई হেন্তা কা मत देखो गुलगुल आंसू से लगे এ আরু এন্তা কথাতি আর নাই কখনো হয়ে গো বেড়ু পানি एथर शेष तमी रसी गलिन আর হায় গো এরে মাই এড়ে মাই তো বুয়া গো বারসনে ଯିବା କି নিজে কে জানো আমর কেনতা হবা এতি অছন্দা বন্ধ রাতে আসি চুপিলা তোতে কে নাই জানি পাগল বোঝা হেই তো পছ পড়ি গো আইছা কলা কোন হেই আরু এন্তা কথা তুই নাই কগন হয়ে গো বেড়ু পানি তোর শেষ তমি রসি গলিন হয়ে গো সন্ধ্যা বন্ধা রাতি পুরে চুপিয়া তোতে কে নাই জানি পাগল বোঝা হেই তো পছ পড়ি গো আইছা কলা কোন হেই আর ভাগ ভাগ পিলারে দিকে উঁচু গোলা ছোট কাম করু কেতা বড় ঘরের পিলা ভাগ ভাগ পিলারে দিকে উঁচু গোলা ছোট কাম করু কেতা বড় ঘরের পিলা আর মতন আগো বাত নমিত বড় ঘরের ননি তোর শেষ তমি রসি গলিন হয়ে গো ধামাই আর কেতা কথা তুই নাই কগন হয়ে গো বেরু পানি তোর শেষ তমি রসি গলিন হয়ে গো ধামাই বেশি সন্ধ্যা বন্ধা রাতি পুরে চুপিয়া তোতে কে নাই জানি मोर जीवन मरण के डर थिला गो তোমার ঘর কা কই আইতি মোর ভুসকি পেরি কেনতা হবা আশা পর তুলি কেনতা হাত উচুকা জীবন কে তো লোভ নাই আর কোলা কসি গেগা কাকের বলি করি আর খাও সুলঙ্গর কোনে আসো তো এতে তয়া তো পরতে করি আ পছে আমর রহি কেতে তেরি ভুলি হেউ ছুগ মাই আশা করিছে রে মই আর ভাগ ভাগ পিলারে তে উচু গলা ছোট কাম করো কেনতা বড় ঘর পিলা ভাগ ভাগ পিলারে তে উচু গলা ছোট কাম করো কেনতা বড় ঘর পিলা আর মতন মগন আগো বাপ ধর মুই তো বড় ঘর ননি রসে সতাই রসে গলিন ওয়ে গোরা ধামাই আর এতা কথা তুই নাই কগন হয়ে গো বেরু পানি সে সতাই রসে গলিন ওয়ে গোরা
राधा माई एतियो सोंदा बोंदा जाती बुड़ तो प्यार तुझ कह नहीं जाने समस्त उत्तर सुनिन राधिका